드디어 기다리던 웍스 충전 스프레이건이 출시되었습니다. 웍스 매니아분들을 위한 신상품, 웍스 배터리를 사용할 수 있는 충전 스프레이 건이고요. 다양한 분사 형태가 가능하고 분사각을 좁게, 넓게 조절할 수 있고요. 요즘 유행하는 빈대 방제용으로 사용하시는 분들도 많더라고요. 분사 노즐을 돌려주면 분사 모양을 수평, 수직, 원형으로 조절할 수 있고요. 분사 압력 레버가 별도로 있고 가구용 수성은 4 정도, 외부용 유성은 10으로 점도가 높을수록 압력을 높게 해주시면 좋습니다. 암뭉치를 제거할 때는 락 버튼을 풀어주고 그냥 당겨주시면 빠지고요. 다시 연결할 때는 끼워서 락 방향으로 잠궈주시면 빠지지 않습니다. 디자인 이쁘게 잘 나왔죠? 4가지 노즐이 포함되어 있고요. 1.5, 1.8, 2.2, 2.6 점도가 높을수록 높은 파의 노즐을 사용하시면 되고요. 붓으로 작업할 때는 붓자국이 많이 남고 붓털은 또 왜 이리 빠지는지 매우 불편한데 이렇게 훅기 작업으로 하게 되면 훅기도 현장에서 많이 사용하는 일본어입니다. 스프레이건으로 작업하면 붓자국 없이 고르고 깔끔하게 마감칠을 할 수 있고요. 시간이 금인 시대에 작업 속도가 엄청 빨라집니다. 무겁게 컴프레셔 들고 다니지 마시고요. 웍스 충전 스프레이 건만 있으면 아주 간편합니다. 페인트 스프레이 작업할 때 주의사항, 페인트 진짜 엄청 날립니다. 미세 입자 호흡기로 다 들어가기 때문에 꼭 마스크 착용하시고요. 꼭 전신 작업복을 입고 작업하시고요. 페인트 원액 그대로 넣으시면 굉장히 뻑뻑해서 잘 안 나올 수 있기 때문에 9:1 정도로 수성은 물을, 유성은 신나를 혼합해서 사용하면 아주 적절합니다. 웍스 충전 스프레이건 베어툴 가격 168,000원, 세트 가격 238,000원. 참고로 웍스 오렌지 배터리랑은 호환되지 않습니다. 구독 한 번씩만 부탁드리고요. 댓글 남겨주시는 한 분께 배터리 포함 세트 상품으로 선물로 드릴게요. 오늘 하루도 고생 많으셨습니다. 안녕.